พันอื่นที่เฮายังบนนี่กัน โอ้ย ฉีกมาเลยนะ ฝน แล้วมาเอานางแก้มเรา โอ้ หนังกรอบ เอาข้างไทยก็ไปดูก่อนอ๋อ ขาหน่อย ขานี่มันตาแล้ว เปิดแปลงฮะ เบ่งกันแล้ว ครับ กราบทักทายสบายดี แล้วก็สวัสดีพี่น้องผู้ไปเมื่อสักครู่สักคน พบกันคือเก่าคือเดิมพี่น้องก็ว่าคำศูนย์นะ วันนี้ก็บ่ได้ไปทั้งเลยพี่น้อง อยู่บ้าน อยู่ซอยงานเขาเจ้านะ อยู่บ่อนคือเฮือนบ่าวคำศูนย์นี่แหละ งานดองอีกแล้ว งานดองหรือว่างานกินฮีด กินฮีดนั่นคือว่าเขาเจ้าเอากันแต่โดนแล้วเนาะ แต่ว่ายังบ่ทันเฮ็ดฮีดเฮ็ดคองนะ ยังบ่ทันแต่งงาน ลูกก็ได้แล้ว จนได้ลูกเขยแล้ว แต่ว่ายังบ่ทันแต่งฮีดนะ ก็เลยแต่ง เดี๋ยวสักหน่อยสิไปล้มหมูนำเขา เฮ็ดโคหมูนำเขานะ ล้มหมูนำเขา เดี๋ยวท่าทีมงานเขาเจ้าก่อน เขาเจ้ากำลังหาหมูอยู่ตอนนี้ หมูก็ประมาณใหญ่ ใหญ่เติบได้ ประมาณ 90 โล ป๊าดโถ 90 โล ถือว่าใหญ่เติบทุกคน ไป เป็นเรื่องครับ ไปติดตามรับชมไปพร้อมๆกันพี่น้อง ตอนนี้กำลังเอาหมูอ้อนตะเคาะนะ หมูก็ใหญ่เลยหมูนะ ระดับ 100 โล 10 คนย่อมีลุกไปเลย ความใหญ่มัน ไปไม่ได้เลย เห็นอยากจะไป ถ้าไปหาก็หาตรงนั้น โอ้ ให้เจ็บเจอเลย อ๋อ หมูใหญ่ หมูใหญ่ซ้ำ แห้งเท่าไหร่ ระดับ 10 คนเอาไม่อยู่ ตัวหมูเถิกบักใหญ่ เอ๊ะ บ่อนเก่าพี่ละ กลางนา เลือดแปลงอยู่กลางนาพี่ไหน เอ๊ะ โอ้ ชามเลือดแปลงก็ จองเอา บ่ เออ เฮ็ดชื่อชามนี้ก็พอแล้ว เข้มในชามนี้ชื่อ ตัวนั้นเข้มนะ ตัวนี้แหละ อ๋อ ตัวนึงเข้มนึงเด้อ พอดี เออ เฮ็ดอันนั้นเอา เอาอันนี้เอากินชั่วโมง โอ้ย ชั่วหมด ชั่วหมดหลายมันก็เลิก มันมีพ่อย่ำนะ ย่านระดับสามเลยพวกหันแพงคือได้ ตอนนี้เพชฌฆาตกำลังเถียงเดียวอยู่นี่ เพื่อก็มีจะเป็นเพชฌฆาตนี่ เอาแล้ว อ๋อ เฮ้ย คันแม่ถือผ้าน่ะมีเฮ็ดบ่ คันแม่ถือผ้าชูนาวได้ เออ เออ แม่ถือผ้ามานี่ชูนาวได้ หานมาแล้ว เฮ็ดตัวนี้ยัง ครอบ ยา ครอบยาโลด เอาหมู ตัวนี้ยังยา เอาหมูมาแล้วครอบยาโลด อุกอังโลดบาดนี้ เออ ได้เฮ็ดบาดนี้เนาะ เฮ้ย ค้นคว้าหาเพชฌฆาตใหม่ บ่ผ่านล่ะ บ่วาดก็แม่ถือผ้า โอ้ แม่ถือผ้าว่ะ แล้ว โอ้ เป็นเพชฌฆาต เออ แม่ถือผ้า ย่าบ่ โลเล่ๆอยู่ บ่วาด แล้วหาเพชฌฆาตได้บาดนี้ เจ้าก็ตีเลย แต่ว่าถือผ้า บางคนก็ว่าแม่ถือผ้า ถือผ้าแห้งมาก เพชฌฆาตนั้นผู้เคยเฮ็ดกับย่าล่ะ ครอบลามล่ะ โอ้ แล้วบาดนี้ ว่าสิเอาเลือดแปลงคักๆ ยังบ่ได้ดอก อีกน้ำหมูมืด นี่เลยมันสิได้เอาก็ งานเอา ใหญ่เด้ แล้วคันสิแพ้ก็มันตีนโน่ก่อน แบ่ง สองชาม ตัวนี้ยังเข้มอยู่ ตัวนี้ก็เชื่อมหมดบ่นะ เครื่องอันนั้น เครื่องมันลายแล้ว สองชามดี สองชามไม่ชามดีอยู่ เลือดมันออกดีสม่ำเสมอ เนาะ นั่นมัน อ๋อ มันดำ ตัวนี้ดำเลยตัวนี้ เองนะเนี่ย หามานี่ หาผมมานี่ เฮ้ย อย่าไปแข่งแย่ แปลงสองชาม พันอื่นที่เฮายังคนนี่ก็ไม่เฮาคนเลย อีกนี่อยู่เนาะ เย่ โอ้ น้ำตอนนี้ยังบ่เข้า ยังบ่นั่นเลย น้ำยังบ่อิ่มตอนนี้ หนังมันกรอบเลยเนาะ หนังกรอบ เอาหนังมันบ่ อันนี้ โอ้ย ฉีกมาเลยนะ คุณ แล้วมาเอาหนังแก้มเรา โอ้ สุดยอดทุกคน โอ้ยครับ ชิมมึงด้วย นี่ หนังกรอบมันนะ แต่บ่กรอบแล้วล่ะ มันเมาเลย นุ่มเลย อร่อยกรอบ ครับว่ะ กรุบกรุบกรุบ หนังหนาเลย หนังมันนะ ยำได้อยู่บ่ ก็เจริญหนังเนาะ แข็งเลย เออ แข็งเนาะ ทางยากแล้วมั้ง ยากเหรอ เข้า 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 อยากเข้า เยอะเข้า ซอย ซอย ชิมมึงดู เออ เป็นหนังบอย เดี๋ยว เดี๋ยว ปุ๊บเจริญ หนังกรอบ เปิดนี่นะ เปิดปุ๊บ ครับเนาะ มา หนังกรอบ เอาไปพักไทยก็ไปก่อน เนี่ย น้ำไว้นางเอา เอาบ่น้ำไว้นาง เจ็บคอครับ เจ็บคอ โอ้ ช่วงนี้เจ็บคอนะประโยชน์ หมอบอกว่ามีไข้ห้ามกินเหล้า เอาไปซ้ำมาอีก เมาคือ ไข้หวานคือ ขาเป็นไง ก็ มันยี่เจ้าเว้ย นี่ เดี๋ยววันเราตื่นได้เนาะ เดี๋ยวมือจะเฮาอะไร เผาแล้วนี่เนาะ อ่อนแล้ว อ่อนแน่ สะดุ้งไฟ จากร้านครับ นี่เจ็บเลยนะเฮ้ย เนี่ย เอาแม่เลยแปลงมันนะ โหดเกิน ขาโต ดีใจนะเห็นมาเนาะ เหี่ยวเหี่ยวเนาะ ว่าโอ้เจ้าโค้มเฮียนโอ้ยบ้าเพชรเลยนั่นเปล่า ดีใจนะ นี่นะ มันก็คือแม่นโป่งหาเนาะ โป่งคือใช่แหวนะ คือแหวก็มีเห็นเนาะ หมูนะ นี่เลย นี่เลย จะปีนเชือกนะบอก เอาสิดูเนาะ หนังกรอบ เสื้อลาบเลิศ กินยังบ่ท่า ชิมไป ชิมดู ชิมให้น้อง คักเลย ลำละ แซ่บ เอาปิ้งผู้ใหญ่เป็นเด้อ ผู้ใหญ่เป็นมาหาเฮ้ย ปิ้งจ้อยแล้วล่ะ ผู้ใหญ่มาอย่างนี้ โทรแล้วทีมงาน ลืมเลย เอ้ย เพื่อนเราเพื่อนเด็ดเลย ไว้ถ้าเรานะ โอ้ ขาหน่อย ขานี่ตาแล้ว เปิดแปลงฮะ เบ่งกันแล้วเนาะ เห็นเลยคักบ่ เย็บด้วย M100 นะ เสื้อหนังกรอบ เฮ้ย เย็บด้วย M100 นะ นะ ฮะ ขออนุญาต เอาในเฮากองเฮายังกินอยู่มั้ง เออ เฮากอง ดำกึบๆๆ น้องอะ เนี่ยมาแล้ว ทำอันนี้เลยเด้ เอาตัวกว้างมันเด้นะ แบกบ่ได้เจล แบกบ่ได้เจล ต้องว่าผีงูผีควายยังพ่อว่าอยู่ได้ คันหลังหน้าโอ้ย จระเข้ไหม เข้ากับคันแล้วเป็นน้ำ กระโน่คนแรกนี่ โอ้โห เดี๋ยวนะ ขอรอดทั้งหมดนะ โอ้ย ซื้อแล้วอันนั้นน่ะ โอ้ย ซื้อกินก็ได้ คนกินก็ บ่ เป็นเพิ่นมีผ้ามากินมาแต่เช้าคน มากินแต่เช้า กินได้ตลอดแหละ คันน้องหมูแซ่บ น้องหมูเลย น้องหมูแซ่บ เอ้ย ปอคู่เฮาก็หลายคือเก่านะมื้อนี้นะ มื้อนี้บ่าวคำสูนมาก็ปอคู่หลายคือเก่าเนาะ นี่แม่ครัวกำลังเฮ็ดกินอยู่นะ มีทั้งข้าวปุ้น มีทั้งดาด นี่ หมูนะก็เฮ็ด ซอยแล้วก็สิมาเฮ็ดดาด เฮ็ดหยัง เฮ็ดลาบนำ ขึ้นโต๊ะมื้อแลงนะ ไม่เลย ไม่แล้ว ไม่แล้ว ยังบ่กล้องเด้อ ยังอยู่บ่ ยังบ่ เออ มาแล้ว เออ เฮ็ด รุ่นเผาไว้รุ่นนี้ ลาบเลือดนะ นั่นลาบเลือด ฮ้อนๆ อยู่เลย ลาบเลือดนะ เป็นสำราญ เด้ เหยียบอยู่เห็นบ่กิน น้ำตก อ้าว นี่ เพิ่นอยู่แล้วกระดูกนี่ บีบอกเขาเฉยนะ กระดูก แจ่วบี ควายอยู่มันทน ครับ แจ่วบี ลื่นเท่ากับพันแทงโง่โลด มาเด้อ ลำลำละ เพื่อมือยาวไปอ่ะ มา บอกอยู่ตลอดเอามือยาวเลย มือสั่นนี่บิดถึงได้ มีทางเข้ามาแล้วนะ เออ นี่มือยาวยังไม่ยังบิดถึงอยู่ ข้าว ลาบเลือดผู้เฒ่า เออ ขับไปใหญ่รถ เอาเลย เอามาสามช้อนลูก มันเจอเดี๋ยวนี้ก็เศร้า เศร้าเนาะ มีแนวกินนะ กินนึ่งคมโพดเลย อ่ะ โอเคทุกคน หลังจากที่ไปเฮ็ดอยู่เฮ็ดกินนำเขาแล้ว แล้วก็มานะ มาเอาน้องบอส ถ้าสาวโน่เพิ่นไปซักเครื่อง แล้วเฮ็ดกินแล้วก็มื้อแลงพุ้นละไปอีกนะ มื้อแลงคันมีโอกาสได้ไป ถ้ามีคนไปก็บ่าวคำสูนสิไปมื้อแลง ถ้าแม่เพิ่นบ่ไปนะ ว่าสิเปลี่ยนบรรยากาศจักหน่อยมื้อแลงนะทุกคน บอสกัน สบายดีลูก สบายดี สบายดีป้าลุง ยัง เนี่ย หมอน้อย น้องบอส ขาดแล้วทุกคนเลย เนี่ย คว่ำแล้ว แต่ว่ายังบ่ทันแข็งแรงนะ คว่ำกะยังอยู่ได้มีเหิง คว่ำแล้วกะยังบ่ทันขาดไป ได้แต่คว่ำซื่อๆนะ เออ ก็ได้ 4 เดือน นี่ 4 เดือนแล้ว สำหรับคลิปนี้ก็ขอฝากไว้ส่ำนี้นะทุกคน ขอบใจที่เข้ามาติดตามแล้วก็รับชมนะ คลิปหน้าเจอกันใหม่ สำหรับคลิปนี้ บ๊ายบาย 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 บ๊ายบายแล้ว